परम शांति बाबूजी, बाबूजी आपका स्वागत है। और आज मेरा क्वेश्चन है कि जो जमीन में से रेडिएशन निकलता है, तो कहा यह जाता है, जैसे मैंने अभी कहीं सुना था कि तिरुपति के पास जो हमारा तिरुपति मंदिर है, जो पूरा वर्ल्ड फेमस मंदिर है, सबसे ज़्यादा डोनेशन उस मंदिर में आता है, तो वहाँ पे भगवान विष्णु साकार में प्रकट हुए थे और उसके कारण उस पहाड़ी में, मंदिर से आधा किलोमीटर दूर एक पहाड़ी है, वहाँ पे जमीन में से रेडिएशन निकलता है, वहाँ कोई भी इलेक्ट्रॉनिक गैजेट लेके नहीं जा सकते। अब तो वो जगह भी बंद कर दी गई है, पहले लोग शायद जाते थे। तो ऐसी सिर्फ तिरुपति नहीं पर ऐसी दुनिया में बहुत सारी जगह ऐसी है जहाँ पे ये जमीन में से रेडिएशन निकलती है। तो हम ये जानना चाहते हैं, क्या रियलिटी में कोई देवी देवता एलियंस या कोई ऐसी महान आत्माएं धरती पे उस समय आई होगी जिसके कारण जो है ये रेडिएशन एक प्रूफ या प्रमाण रह के बन के रह गया है। हम आपसे जानना चाहेंगे क्या ऐसा कुछ होता है। देखो, पहले देवी देवता धरती पर आते थे, केवल एक भगवान विष्णु की बात नहीं है, ब्रह्मा भी आते थे। कई बड़े बड़े यज्ञ होते थे तो उसमें ब्रह्मा विष्णु शंकर तीनों देवता आते थे, ब्रह्मापुरी से विष्णुपुरी से सब, और कई देवता भी आते थे क्योंकि यज्ञ में देवताओं को भाग मिलता था। तो जब पहले, बहुत टाइम पहले, जब देवता या कई साधु संत बहुत तपस्या करते थे वो जगह पर बैठ के, तो उसी के अंदर हल्के से, मतलब जिनको ये तत्वों की दुनिया है ना, तो उसके अंदर उसके पास परम तत्व की पावर होती थी। देवी देवताओं के पास भी थोड़ी, उसकी आत्माओं में, ठीक है, जो देवी देवता थी उसकी आत्माओं में परम तत्व की पावर हल्की सी होती थी। ठीक है, तो वो जब वो आते थे, जहां भी जाते थे, या तपस्या करते थे, या यज्ञ करते थे, हवन करते थे, तो वहां उस धरती पर, उसकी धरती के जो धरती के सैल है, या वहां या अंदर भी धरती के सैल के साथ साथ आकाश तत्व का भी सैल एक दूसरे से जुड़ा हुआ होता है ना धरती के अंदर भी, तो वो धरती के अंदर, वो धरती के सैल के अंदर हल्के से परम तत्वों की मात्रा वो चूस लेती थी, धरती के तत्वों के अंदर भी अंदर चले जाते थे, तो धरती चार्ज हो जाती थी। क्या कहेंगे हम? धरती चार्ज, धरती चार्ज हो गई। तो धरती के अंदर हल्की कौली, मतलब परम तत्व वहां हो गए। परम तत्व माना, जैसे तुम अणु को, अणु बॉम्ब को अणु बॉम्ब कहते हैं, अणु माना तत्व, और परमाणु बॉम्ब माना हम परम तत्व कहते हैं। अगर वो परम तत्व की शक्ति को, परमाणु को, परम बॉम्ब को तुम यूज करो तो अच्छी शक्ति बन जाती है, और नेगेटिव यूज करो, विनाश में करो, तो विनाश रेडिएशन, जिसको विनाश के रेडिएशन। बिल्कुल बाबूजी, जैसे अणु को रिफाइन करने से परमाणु मिलता है, और परमाणु को हम इलेक्ट्रिक पैदा करने के लिए, इलेक्ट्रिसिटी के लिए भी यूज कर सकते हैं, और विनाश के लिए भी यूज कर सकते हैं। तो ये शक्ति है परमाणु, माना परम तत्व, उन्होंने रिफाइन कर लिया उसको। जैसे हाइड्रोजन को रिफाइन करो तो उसको रिफाइन करोगे तो उसके अंदर से न्यूट्रॉन, प्रोटॉन, इलेक्ट्रॉन जो निकलता है, तो वो सब क्या है, वो परम तत्व हो गया ना। उसको और रिफाइन करो, और रिफाइन करो, और रिफाइन करो, तो परम तत्व की क्वालिटी में सुधार होता है, हाई क्वालिटी परम तत्व होता है। तो ये देवी देवता या जो तपस्या करने वाले जो थे, वो लाखों साल तक वो जमीन के अंदर परम तत्व की मात्रा रहती है, धरती के अंदर, धरती का जो एक एक सेल है, एक एक कण है, उसके अंदर परम तत्व भरे रहते हैं ऐसी ऐसी जगहों पर। तो लोग वाकई में वहां जाते हैं तो उनको अनुभूति होती है, और ये बात सच है कि धीरे धीरे, मतलब चाहे आप उसको, फिर क्या होता है, हाँ बोलिए बोलिए, फिर क्या होता है कि जब ये नेगेटिव, जब से वायुमंडल बहुत नेगेटिव बनने लगा, तो नेगेटिव वायुमंडल, जो नेगेटिव वायुमंडल के अंदर नेगेटिव पड़ा है, मैंने बोला ना सबके नेगेटिव संकल्पों से नेगेटिव वायुमंडल बनता है। सत्युग के अंदर सतो प्रधान वायुमंडल था, सत्युग तेता द्वापर कलते कलयुग, गिरते गिरते लोगों के नेगेटिव संकल्प वायुमंडल के अंदर, एक एक सेल के अंदर नेगेटिव रिएक्शन है। तो जब ऐसे परम तत्वों के अंदर भी नेगेटिव वायुमंडल अप्रोच होता है, तो धीरे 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 ये परम तत्व की क्वालिटी भी, मतलब अच्छी परम तत्व की क्वालिटी, वो भी धीरे धीरे वायुमंडल की इफेक्ट से, वो उसको इफेक्ट करता है ना। जैसे पहले अच्छे तत्व ने इफेक्ट किया, परम तत्व ने इफेक्ट किया, अब नेगेटिव वायु उसके अंदर टच होता है तो परम तत्व को, उसको नेगेटिव रिएक्शन मार देता है, और वो नेगेटिव ऊर्जा में परिवर्तन हो जाता है। जैसे आज मनुष्यों ने शक्तियों को, आत्मा की शक्तियों को नेगेटिव यूज किया ना, पहले अच्छी शक्तियों को, अपनी आत्मा की ऊर्जा को अच्छी यूज करते थे तो अच्छी दुनिया थी, सत्युग था। बाबूजी, मैंने कहीं ये सुना है कि जैसे कोई साधु संत ने कोई जगह पे तपस्या की, तो वहां पे जो नीम का पेड़, जो कड़वा होता है, उसका नेचर ही चेंज हो गया, वो कड़वा की जगह पे वो मीठा हो गया। देखो,
नेचर माना पांच तत्व भी अल्टीमेटली तो पुरुष गिरने से ही हुआ है ना। पहले देवता गिर गए, फरिश्ता भी देवता बने, देवता से मनुष्य बने ना। सूक्ष्म जगत की दुनिया ही थूल जगत में आई ना। बिल्कुल। तो ये पांच तत्वों के जो नेचर कहते हैं, स्वभाव कहते हैं, संस्कार, वो मनुष्यों के नेचर, स्वभाव, संस्कार से पांच तत्व परिवर्तन होता है। सत्युग में अच्छा था पांच तत्व, त्रेता द्वापर कलयुग आते आते लोगों का नेगेटिव वायुमंडल, नेगेटिव थॉट्स ने पांच तत्वों को गलत कर दिया, नेगेटिव कर दिया। समझ गए? लोगों की नेगेटिव सोच से ही समय के अंदर समय का प्रभाव और नेगेटिव सोच का प्रभाव पांच तत्वों में पड़ता है। इसलिए पहले अच्छा था, लोग भी कम थे, बहुत कम लोग थे, और अभी नेगेटिव लोग आ गए हैं। अलग अलग धर्म, मठ, पंथ, संप्रदाय की लड़ाई झगड़े बहुत चल रहे हैं, नेगेटिव सोच बढ़ गई है, सब कुछ नेगेटिव हो गया। इसलिए ज्यादा तो नहीं कहूंगा, आप देखो परम शांति के वाइब्रेशन फैलाओ, अपने आप को स्वयं को जानो, आत्मस्वरूप बनो, आत्मस्वरूप बनकर परम ऑलमाइटी अथॉरिटी को जानो, जो बेहद के कलागे परम धाम में रहता है, उच्चते उन परम धाम में रहता है निराकार स्वरूप में, और उसको याद करो, आत्मस्वरूप बनकर परमात्मा को याद करो, परम शांति के वाइब्रेशन फैलाओ, तो परम शांति जाते ही वाइब्रेशन, घर का वाइब्रेशन चेंज होगा, सब कुछ चेंज होने लग जाए। बाबू जी, एक क्वेश्चन ये रह गया इसमें कि क्या एलियंस भी जब धरती पे आते हैं तो उनमें से ये ऐसे वाइब्रेशन या ऐसे रेडिएशन पाए जाते हैं? देखो, उस जगह पर मैंने हमेशा, एलियंस भी तो दूर दूर से आते हैं ना। हाँ। हमने हमेशा कहा कि दूर दूर से, चाहे गैलेक्सी से आए, यूनिवर्स से आए हो, ग्रेट यूनिवर्स, ग्रेटेड यूनिवर्स से दूर दूर से एलियंस आते हैं ना। तो हमेशा मैंने बोला ना, सोल ऑफ जर्नी में एक वीडियो, उसमें बोला हर कोई आत्मा दूर दूर तक घूमती फिरती रहती है ना, जैसे धरती पर मनुष्य भी घूमते रहते हैं ना, एक जगह से दूसरी जगह पे। बिल्कुल। ऐसी तरह ये पावरफुल आत्मा है। तो पावरफुल आत्मा अपना एक यान लेकर, वो उसके पास जो यान होता है वो हल्का परम तत्वों की क्वालिटी का होता है, इसलिए परम तत्वों की क्वालिटी का यान इस आंखों से तुम नहीं देख सकते। तो उसकी भी परम तत्व, उसके अंदर पॉजिटिविटी होती है, तो तुम्हें वो रेडिएशन नहीं करेगा। अगर उसके अंदर भी वो नेगेटिव व्यू पॉइंट लेकर आते हैं, तो वो परम तत्व की जो शक्ति, उसके एलियंस के पास जो उसके यान में शक्ति है, अगर वो नेगेटिव है तो नेगेटिव रिफ्लेक्शन करेगा। जिसको हम नेगेटिव को रेडिएशन कहते हैं, रेडिएशन माना नेगेटिव, सूक्ष्म मनुष्यों के शरीर को नुकसान करता है, वायुमंडल को नुकसान करता है। इसलिए एलियंस के पास भी शक्ति, तब तो आ रहे हैं, इनके पास हाई टेक्नोलॉजी साधन है, इनके पास परम तत्वों के साधन है। समझ में आए? चलिए बाबूजी, ये तो बहुत बढ़िया था। मैं साथ में सबको यही कहूंगा कि हमारे एंशंट एलियन सीरीज के ऊपर भी हमारे चार पांच वीडियो बनाए थे हमने आज से 2 साल पहले, 2016 में, तो वो स्टोरी ऑफ गॉड या ऐसा कुछ था, मुझे नाम अभी मैं भूल चुका हूँ, लेकिन हमारा इसका एक प्लेलिस्ट है एंशंट एलियन के ऊपर, वो आप जरूर से देखिएगा, मैजिक ऑफ गॉड करके था। तो ये एलियंस के बारे में पूरा ट्रेजर, उसके अंदर इतनी सारी बातें बापूजी ने कही है एलियंस के बारे में, तो वो जरूर से देखिए। ये जो प्लेलिस्ट जो मैं बता रहा हूँ एलियंस के बारे में, ये डिस्क्रिप्शन बॉक्स इस वीडियो के नीचे, इसके अंदर जो उसमें ये दिया गया है, आप हमारे चैनल को जब सब्सक्राइब करेंगे तो नए अपडेट आपको मिलेंगे, और इसके साथ में एक बेल का आइकन है, वो भी आप दबाएंगे तो नए नोटिफिकेशन आपको मिलते रहेंगे नए वीडियो। शांति। बेहद आत्मिक सोदरी सोदरलकु, बापूजी दशरथ भाई पटेल तेलुगु चैनल को स्वागत। ई रोजु प्रपंचंलो एलेक्ट्रोमैग्नेटिक पावर एक्कडेक्कड उंदी, आ देनि वल्ल वस्तू उंदी, మరి దేవాత్మలు ఏంజెల్స్ ఈ భూమి మీదకి వచ్చినప్పుడు వాళ్ళకి ఎనర్జీ ఎలాగ తీసుకొని వచ్చారు అనే దాని గురించి బాపూజీ మన ముందుకు ప్రశ్నకు సమాధానం చెప్పుటకు వచ్చారు. దేవాలయాల్లోనూ మంచి మంచి ఆధ్యాత్మిక స్థానాల్లోనూ కాస్మిక్ ఎనర్జీ ఉంది అని ఈనాటి సైంటిస్టులు పరిశోధన చేసి చెప్తూ ఉన్నారు. ఎగ్జాంపుల్, తిరుపతి బాలాజీ వెంకటేశ్వరస్వామి దేవాలయానికి 1.5 కిలోమీటర్ దూరంలో ఒక మందిరం ఉన్నది. అక్కడ ఇప్పటికీ కూడా రేడియేషన్ ప్రభావం ఉన్నది అని చాలామంది అంటూ ఉంటారు. ఇది వరల్డ్ ఫేమస్ టెంపుల్. ఇక్కడికే చాలామంది కలియుగ దైవంగా శ్రీనివాసుడిని, వెంకటేశ్వరస్వామిని తలచి మొక్కులు మొక్కించుటకు, తీర్చుకోవటానికి, ఎన్నో డొనేషన్లు ఇవ్వటానికి కూడా వస్తూ ఉంటారు. ఇది చాలా ఫేమస్ ప్రదేశం. ఇక్కడ ఆధ్యాత్మికంగా చాలా గొప్ప స్థానము. వెంకటేశ్వరస్వామి సాకార రూపంలో భూమి మీదకు వచ్చారు అని చెప్తారు. అయితే బాపూజీ దీనికి చెప్తూ ఉన్నారు,
బ్రహ్మ విష్ణు శంకర్లు సాకార రూపంలో ప్రత్యక్షమయ్యారు అంటే వారి లోపల ఉన్నటువంటి ఎనర్జీ శక్తితోటి వాళ్ళు కూడా ఈ భూమి మీదకి రావటము, వాళ్ళ శక్తిని తీసుకొని రావటం కూడా జరుగుతూ ఉంటుంది. ప్రజలు దీన్ని చాలా గొప్పగా చెప్పుకుంటూ ఉంటూ ఉంటారు. అయితే చాలామంది కూడా మరి ఈ రేడియేషన్ ఎందుకు వస్తూ ఉంది, ఈ దేనివల్ల దీని ప్రభావం ఉంటూ ఉంటుంది అని అంటారు. కాశీలో కూడా దేవీ దేవతల యొక్క నిలయమని సర్వేశ్వరుడు కాశీ విశ్వనాథుడు రూపంలో ఈ భూమి మీద అవతరించారు అని, అక్కడ చాలా కాస్మిక్ ఎనర్జీ ఉందని కూడా సైంటిస్టులు ప్రూవ్ చేశారు. దేవతలు ఈ భూమి మీదకు ఎందుకు వస్తారు అంటే పూర్వకాలంలో చాలా యజ్ఞయాగాదులు చేస్తూ ఉండేవాళ్ళు. అక్కడికి దేవతలు కూడా వచ్చి ఆ యొక్క యజ్ఞంలోని ఆవిర్భావాలను తీసుకుంటూ ఉండేవాళ్ళు. సాకారంగా బ్రహ్మ విష్ణు శంకర్లు కూడా వచ్చినట్లు మనకు చరిత్రలో కూడా ఉంది. దేవతలు వాళ్ళ యొక్క మరి ఆవిర్భావాలు ఏ విధంగా అకారి రూపంలో వచ్చి తీసుకుంటారు, సాకారంలో కూడా వచ్చినట్లు మన స్థల పురాణంలో నేల పురాణంలో ఉంది. ఇంకా కొన్ని చోట్ల భూమిపైన సాధువులు ఋషులు మునులు ఎక్కడైతే మరి కూర్చొని తపస్సు చేశారో అక్కడ చాలా కాస్మిక్ ఎనర్జీ రేడియేషన్ చాలా పవర్ఫుల్ స్టేజ్ స్థితి వాతావరణంలో ఉంటూ ఉంటుంది. అక్కడ చాలా హల్కాగా పరమతత్వాలు ఉంటూ ఉంటాయి. వారు పాజిటివ్ వైబ్రేషన్స్ని సంకల్పాలను వదులుతూ ఉంటారు. మొదట్లో దేవీ దేవతల ఆత్మలు చాలా పవర్ఫుల్గా ఉండేవి కదా, వాళ్ళ యొక్క రచన ఎక్కువయ్యే కొద్దీ దేవతలే మానవులైపోయారు. అంటే ఈ భూమి మీద వారి యొక్క అంశాలు ఏవైతే ఉన్నాయో అవన్నీ కూడా జన్మ తీసుకున్నాయి. పరమతత్వాల పవర్ ఉండేది ఈ భూమి మీద ఉన్న ప్రతి ఒక్క వాయుతత్వంలోనూ అగ్నితత్వంలోనూ ఆకాశంలో కూడా ఉండేవి. కానీ రాను రాను ఈ యొక్క పరమతత్వం యొక్క పవరు తొలగిపోయింది. ఎందుకని, భూమి యొక్క తత్వము జలము పంచతత్వాలు పూర్తిగా 99% అయిపోయిన కారణం వల్ల మరి ఇవి తగ్గువైపోయినాయి. అయితే ఫస్ట్ ఎప్పుడైతే భూమి మరి తయారైందో, దేవతలు భూమి మీదకి వచ్చారో, త్రిదేవులు కూడా భూమి మీదకి వచ్చినప్పుడు దాని యొక్క పవర్ తోటి భూమి కూడా యాక్టివేషన్ అయింది, జాగృతమైంది, ఛార్జ్ అయింది అంటూ ఉంటారు. ఈ పరమతత్వాలు ఉండటం అనేది చాలా గొప్ప. మా అణువుని పరమాణువులుగా విచ్ఛిన్నం చేస్తే ఒక శక్తి అనేది క్రియేట్ అవుతూ ఉంటుంది. పరమాణువుల్ని యూజ్ చేస్తే పాజిటివ్ ఎనర్జీ కూడా వస్తూ ఉంటుంది. కానీ ఈనాడు హైడ్రోజన్ న్యూక్లియర్ బాంబులను పరమాణు అణుద్ధాలుగా పరమాణు బాంబుల్లాగా తయారు చేసి మరి వినాశన కార్యక్రమానికి ఉపయోగపెడుతూ ఉన్నారు. అది ఉండే కొద్దికి ఏమైపోయింది, ఇప్పుడు ప్రపంచంలో మానవుల యొక్క బుద్ధి నెగిటివ్గా అయిపోయిన కారణం వల్ల వాళ్ళు నెగిటివ్గానే వాడుతూ ఉన్నారు. ఇది నెగిటివ్ వైబ్రేషన్తో కూడిన దాన్ని రేడియేషన్ అని అంటూ ఉంటారు. కాస్మిక్ ఎనర్జీ వేరు, రేడియేషన్ వేరు. పరమాణువును మరి రిఫ్యూజ్ చేస్తే ఇంకా పరంపరం అణువులుగా వస్తూ ఉంటాయి. దానిలో చాలా హయ్యెస్ట్ ఎనర్జీ ఉంటుంది. అందుకని ఇంకా దాన్ని రిఫైన్ చేస్తూ రిఫ్యూజ్ చేస్తూ ఉన్నారు సైంటిస్టులు. ఎక్కడైతే హై క్వాలిటీ పరమాణువులు ఉంటాయో అక్కడ చాలా పరమతత్వం ఎనర్జీ ఉంది. కానీ ఈ భూమి పుట్టి కొన్ని కోట్ల మిలియన్ల సంవత్సరాలు అయిపోయింది కదా, దీని యొక్క శక్తి పవర్ కూడా పోయింది. వాతావరణంలో ఉండే పరమతత్వాల శాతం పర్సంటేజీ 0001 ఉన్నా 2 ఉన్నా అది కూడా ఇప్పుడు కనుమరుగైపోయింది. అంత నెగిటివ్ వాయుమండలంలాగా అయిపోయింది. అసలు మరి ఎలక్ట్రో మ్యాగ్నెటిక్ పవర్ అంటేనే ఆత్మ యొక్క శక్తి, పరమాత్మని యొక్క సూక్ష్మ సంకల్ప శక్తి. మరి దేవతలు భూమి మీదకు వచ్చినప్పుడు వాళ్ళ సంకల్పాల్లోనూ, మరి పరమాత్మ వాళ్ళు అవతరించినప్పుడు వాళ్ళ సంకల్పాల్లోనూ మరి ఎలక్ట్రో మ్యాగ్నెటిక్ పవర్ అనేది సోల్ శక్తి ఉన్నది. కానీ ఇప్పుడు ఏమైపోయింది, అంతా కూడా నెగిటివ్ పవర్ అయిపోయింది. అందుకని రేడియేషన్ వస్తూ ఉంది. ఇప్పుడు మళ్ళా దాన్ని నెగిటివ్ నుండి పాజిటివ్గా చెయ్యాలి. నెమ్మది నెమ్మదిగా పరమతత్వాల యొక్క వైబ్రేషన్ని మనం దీని మీద ప్రభావం చూపిస్తూ ఉన్నట్లయితే ఆత్మ యొక్క శక్తి పెరుగుతూ ఉంది. ఆత్మల్లో మంచి వైబ్రేషన్స్ వస్తాయి. వాతావరణం కూడా పరమతత్వాలమయం అవుతుంది. ఫస్ట్ వాతావరణం సత్వ ప్రధానంగా ఉండబట్టే దాన్ని సత్యుగం అన్నారు. అక్కడ మునులు ఋషులు తపస్సు చేసినటువంటి స్థానం చాలా బాగుండేది.
అక్కడ కూడా మరి చేదు పండు తీయగా ఉండేవి, నీరు తీయగా ఉండేవి, శత్రుత్వంగా ఉండేటువంటి జంతువులు కూడా మైత్రిని కలిగి ఉండేవి అని చెప్తూ ఉంటారు. అందుకే ఈనాడు కొంత కొత్త ప్రయోగాలు చేస్తూ ఉన్నారు. ఆవులకి గేదెలకి మంచి పాలు ఇవ్వటం కోసం దానికి మంచి పాజిటివ్ వైబ్రేషన్స్, మంచి మంచి దేవుడు పాటలు పెట్టడము అవన్నీ కూడా చేస్తూ ఉన్నారు. మ్యూజిక్ థెరపీలు కూడా చేస్తూ ఉన్నారన్నమాట. దీంతో పాజిటివ్ వైబ్రేషన్స్ వస్తూ ఉంటాయని, పంటలు బాగా పండుతాయి అని ఇలాగా ప్రయోగాలు చేస్తూ ఉన్నారు. ఒక చెట్టుకి చూడండి, కాయలు మంచిగా కాయాలి అంటే దానికి మంచి వైబ్రేషన్ తోటి నీరు పోయటము, ఎరువు వేయటము అవన్నీ చేస్తే కూడా మంచి రిజల్ట్ కూడా వస్తూ ఉంది. ఇలాగా మరి ఎలక్ట్రోమ్యాగ్నెటిక్ పవర్ అనేది ఎలా ఉపయోగపడుతుందని అర్థం చేసుకోండి. ఎవరైతే గనక ఫస్ట్ ఫస్ట్ భూమి మీదకు వచ్చారో మానవులు, వాళ్ళు చాలా పవర్ఫుల్గా ఉండేవాళ్ళు. మన పురాణాల్లో కూడా చెప్పారు, సూక్ష్మ జగత్తులోని ఆత్మలే స్థూల జగత్తును మొత్తం పైకి వచ్చేశారు, ఇక్కడ వాళ్ళు పాత్ర ప్లే చేస్తున్నారు అని. సంకల్పాల పవరు వైబ్రేషన్ తక్కువ అవటం వల్ల పంచతత్వాలు ఏర్పడినవి. సతీయుగంలో వాయుమండలం సతో ప్రధానంగా ఉంటుంది, కాబట్టి నెగిటివ్ తమో ప్రధానం అనేది అక్కడ లేదు. ఆ సమయంలో ఆయుష్ బాగుండేది, రోగాలు లేవు, చక్కగా సాత్వికంగా సతో ప్రధానంగా పవిత్రమైనటువంటి ఆలోచనలతోటి ఉంటూ ఉండేవాళ్ళు. నెమ్మది నెమ్మదిగా ఎప్పుడైతే జనాభా సంఖ్య పెరిగి తత్వాల్లో మార్పు వచ్చిందో, పాజిటివ్ వల్ల నెగిటివ్ ఆలోచనలు ప్రభావితమయ్యిందో, వేరు వేరు ధర్మ సంప్రదాయాలు వచ్చి అన్నిటినీ కూడా మార్చేశారు. దానివల్ల ఈ ప్రపంచం పూర్తిగా తమో ప్రధానంగా నెగిటివ్గా అయిపోయింది. ఇప్పుడు ఈ పంచతత్వాల్ని పరమతత్వంలోకి పరివర్తన చేయుటకే ఆల్మైటీ అథారిటీ భూమి మీదకు వచ్చారు. మరి ఈ పంచతత్వాలన్నీ కూడా పరమతత్వాల్లో కరిగిపోయేదే ఉంది. ఎందుకని, పరమతత్వాలు అంటే హయ్యెస్ట్ డైమెన్షన్లో ఉండేటువంటి ఎలిమెంట్స్. ఈ పవర్ఫుల్ ఎలిమెంట్స్ వస్తే ఈ లోయెస్ట్ బలహీనంగా నెగిటివ్ ఎలిమెంట్స్ అన్నీ కరిగిపోతూ ఉంటాయి. ఇదే పరివర్తన అని అంటూ ఉంటారు బాపూజీ. అందుకనే కాలాతీత ప్రపంచం అనేటువంటి దాని గురించి కూడా చాలా చక్కగా చెప్పారు. కాలం అనుసారంగా ఇవన్నీ కూడా ఎలా మారినాయి, మన కాలగర్భంలోనే అన్నీ కలిసిపోతూ ఉంటాయి. ఆది కాలంలోకి వెళ్ళాలి, కాలం లేని ప్రపంచంలోకి వెళ్తే ఇప్పుడు అంతా పరమతత్వమయం అవుతుంది. హద్దులో అన్నీ దాంతో సమసిపోతూ ఉంటాయి బేహద్దులోకి వెళ్తే. విశ్వ పరివర్తనతో పాటు మరి బాపూజీ జ్ఞానాన్ని పవర్ని కిందకు తీసుకొచ్చారు. దాన్ని మనం వింటూ ఆచరణ చేస్తూ ధారణ చేస్తే, సాధన చేస్తూ ఉంటే ఈ భూమిని తప్పకుండా మనం పరివర్తన చేయగలుగుతాం. ఒక్క భూమే కాదు, ఇలాంటి సోలార్ సిస్టమ్స్ ఎన్నైతే అనంత కోటి బ్రహ్మాండాలు ఉన్నాయో అన్నీ కూడా పరివర్తన అవుతూ ఉంటాయి. భూమి పైన అవసరానుగుణ్యంగానే మరి ఈ యొక్క స్థూల తత్వాలు తయారు చేసుకున్నారు. అయితే ఇది స్థూలము అనేది శాశ్వతం కాదు, ఈ యొక్క ఈ తత్వాలు కూడా శాశ్వతమైనవి కాదు, కాబట్టి ఇది విలీనమవుతాయి, కథమైపోతాయి అని చెప్పడం జరుగుతూ ఉంది ఇక్కడ. ఎంతమంది అయితే మరి అవధూతలు అవతార పురుషులు భూమి మీద అవతరించారో వాళ్ళందరూ కూడా పాజిటివ్ సంకల్పాలను చేయాలి అని, పాజిటివ్ పరివర్తన తీసుకురావాలనే చేశారు. మరి ఎన్నో చతుర్యుగాల్లో ఎన్నో దశావతారాలు 28 అవతారాలు వచ్చినప్పటికీ కూడా నెగిటివ్ కొంచెం పోతుంది, మరల తయారవుతూనే ఉంది. నెగిటివ్ పోగొట్టడానికే మరి అర్ధ ప్రళయాలు, జల ప్రళయాలు, మన్వంతర ప్రళయాలు, కల్ప ప్రళయాలు జరిగినాయి. అయినప్పటికీ కూడా నేటి కలియుగం యొక్క పరిస్థితి మనం అందరం చూస్తూనే ఉన్నాము. మరి ఇక్కడ శ్రేష్ఠ ప్రపంచాన్ని తయారు చేయడం కోసం పరమాత్మ పరబ్రహ్మ పరమేశ్వరుడు స్వయంగా యత్నించారు. పాజిటివ్ని తయారు చేయాలి. ఈసారి యుగ పరివర్తన కాదు, ప్రళయం కాదు, మన్వంతర ప్రళయం కాదు, దీర్ఘంగా పూర్తిగా ఆల్మైటీ అథారిటీ ప్రపంచం మొత్తాన్ని పరమతత్వాలు మయం చేస్తున్నారు, ఇలా పరివర్తన చేస్తున్నారు. పరమతత్వాల ప్రపంచం మరలా ఎప్పటికీ దిగజారకుండా తయారు చేస్తూ ఉన్నారు. దీనికోసమే మనం సంకల్పాలు చేయాలి, పరం శాంతి వైబ్రేషన్ను వ్యాపింప చేయాలి. అయితే ఏలియన్స్ కూడా వాటి యొక్క పవర్ తోటి ఇక్కడ భూమి మీదకు వచ్చారా, వారి దగ్గర కూడా ఎలక్ట్రోమ్యాగ్నెటిక్ పవర్ ఉన్నదా అని అడగవచ్చు. ఏలియన్స్ కూడా వేరే బ్రహ్మాండాల నుంచి, యూనివర్స్ నుంచి దూర దూరం నుండి వచ్చారు. వారు ఇక్కడ తిరగటం కోసం చూద్దామని వచ్చారు. వాళ్ళ దగ్గర చాలా హయ్యెస్ట్ టెక్నాలజీ ఉన్నది, చాలా చాలా పవర్ఫుల్ ఆత్మలు, కాబట్టి వాళ్ళ వాహనాలతోటి వచ్చారు అంటే అవి కొంచెం పరమతత్వాలతోటే ఉన్నాయి కదా, ఇక వాళ్ళు రేడియేషన్ చేయరు, వాళ్ళ దగ్గర పరమతత్వాల వాహనమే ఉంది.
నెగిటివ్ అనేది వాళ్ళ దగ్గర ఉండదు. ఇప్పుడు హయ్యర్ టెక్నాలజీ ఉన్నటువంటి వాళ్ళు ఇక్కడ మనకు సహయోగం చేయడం కోసం రావచ్చు. అందుకనే బాపూజీ చాలా వీడియోల్లో కూడా ఏలియన్స్ గురించి, ఏషియంట్ ఏలియన్స్ గురించి, మరి వాళ్లకు మనకు కనెక్షన్ ఏంటి, వాళ్ళు ఎవరు, ఎలా వచ్చారు, ఏ విధంగా ధర్మస్థాపన చేశారు, మ్యాజిక్ ఆఫ్ గాడ్ అనేటువంటి వీడియోల ద్వారా బాపూజీ మనకు చాలా చక్కగా చెప్పడం జరిగింది. ఇప్పుడు మనం చేయాల్సింది విశ్వ పరివర్తన కోసం. కాబట్టి బాపూజీ పరివర్తన విధానం గురించి ఏవే వీడియోలో ఎలా ఎలా జరుగుతుంది, ఏం చెయ్యాలి, ఆ ప్రపంచం ఎలా ఉంటుంది అనేటువంటి విషయాల్ని చాలా వీడియోస్లో చెప్పారు. కాబట్టి మీరందరూ కూడా ఈ వీడియోల్ని మాటి మాటికి చూడండి. మన కర్తవ్యం అనేది విశ్వ పరివర్తన చేయటం కోసం యోగంతో, సంకల్పంతో పరివర్తన అనేది చెయ్యాలి. ఇంటర్నేషనల్ యోగా డే అంటారు. మరి ఇంటర్నేషనల్ కాదు, విశ్వ అనంత విశ్వాల యొక్క పరివర్తన కోసం మనం బేహద పిల్లలం యోగం చెయ్యాలి. బేహద విశ్వ పరివర్తన తీసుకురావాలి. ఒక్కరోజు కాదు, నిరంతరం చెయ్యాలి, సహజంగా చెయ్యాలి, కష్టంగా కాదు అని బాపూజీ మనకు ఈరోజు సందేశం అనేది ఇస్తూ ఉన్నారు. అచ్చా, ఈ యొక్క వీడియో వినటువంటి వాళ్ళందరికీ మీకు నచ్చినట్లయితే మరి లైక్ చేయండి, షేర్ చేయండి, మా యొక్క ఛానల్ని సబ్స్క్రైబ్ చేస్తే బాపూజీ చెప్పేటువంటి కొత్త కొత్త వీడియోస్ మీ యొక్క జీమెయిల్ అడ్రస్కి వస్తాయి, ముందే మీరు చూడవచ్చు. దీనితోటి విశ్వ పరివర్తన కార్యక్రమంలో మీరు పార్టిసిపేట్ చేసిన వాళ్ళు బేహద్ ఆత్మలుగా కాగలుగుతూ ఉంటారు. అనంతమైన విశ్వాలను పరివర్తన చేయటం కోసం అనంతమైన పిల్లలు ఇక్కడికి వచ్చారు అనే మాటను మీరు గుర్తుంచుకోండి. పరమశాంతి, నమస్తే.